이쪽으로 돌자. 아, 이치란 라멘이라고 되게 유명한 라멘집인데 사람들 벌써 기다리고 있네. 그래, 우리도 그러면 먹을까? 그러면 이따가 사람 좀 없을 때 먹어보자. 아, 그래? 그리고 나 지금은 배가 안 고파. 아, 그래. 아, 엄마, 신호 기다리는 것 같은데? 맞아. 그 라멘집을 기다리는 게 아니라 여기 라멘 이치란 사람들 많이 기다리고 있네. 아, 그 옆에 돈키호테. 돈키호테 룸? 룸이 뭐야? 뭐, 방이야? 아니네, 진짜네. 돈키호테 농요자. 방이야. 저기 라멘집이 밤? 맛있대? 약간 저기 라멘집이 맛있대. 보시원도 아니고 뭐 그런 건가 봐. 여기 이와타야 백화점 여기 가야 여기 가. 엄마 이제 가자. 이제 완전히 다 파악했지. 안쪽 골목이야. 응. 엄마 어디서 꺾으면 돼? 우리 조금 더 가다가 몇 걸음 걸으면 올라오면 꺾으면 되냐? 어. 큰 길에서 꺾으면 돼. 큰 길은 너무 많아. 이런 조그만 길 말고 좀 더 큰 길에서 길을 건너서 꺾으면 돼. 길을 건너면서 꺾는 거야? 맞아. 길을 이렇게 그러니까 여기 횡단보도가 있는데 그 길을 건너면서 꺾으라는 말이야? 저기 보이지? 차도 이렇게 지나가지? 가로로. 어디? 저기. 어디? 겨울 어디? 건너. 어디? 저기 건너일 있네. 거야. 아. 응. 다이소. 찍고 있어, 본점. 아, 지금 가고 있어. 다이소에 본점. 본고자. 다리 안 아파? 근데 다리 아프면 언제든지 유모차에 앉아. 엄마 근데 응. 여기도 여전히 땅에 껌 씹는 거는 껌 씹는 거는 그래. 근데 어떤 나라는 정수야 어. 좀 기다리자. 빨간불이니까. 어떤 나라는? 어떤 나라는 껌 아예 금지야. 껌 금지령. 아얘 껌을 못 씹어? 그래서 껌을 한 번 씹으면 벌금이 막 어마어마한 거야. 엄마 그 싱가포르 막 이런 데인 것 같은데. 엄마 요즘은 좀 괜찮겠지만 그 영국은 응. 옛날에 아예 응. 그 금연 나라여가지고 오. 무슨 장군이 담배를 폈는데 들켜가지고 죽었어. 죽이기까지. 근데 요즘은 너무 벌금이 잔인한 거 아니야? 요즘에는 한 번 물면 벌금이겠지. 요즘엔 더 괜찮을 거 아니야. 그래? 진짜로 그때는 죽었어. 대단하다. 뭐 그렇게까지 죽이기까지 해? 정수야? 진짜 영국의 왕이 담배를 진짜 싫어하니까 맞아. 여기를 영국 이렇게 왕만 싫어하는 게 아니라 누구도 싫어하지? 담배를? 엄마 여기를 건너면서 꺾으라는 거야? 아니 저쪽으로. 저쪽? 아 여기는 왼쪽으로 꺾으면 되네. 우리 여기서 사진 찍었잖아 아까. 아 맞다. 그렇지. 응. 일로 쭉 가면 바로 호텔인데 우리가 일로 돌았잖아 아까. 왜? 응. 근데 왜 거기는 다이소가 없었을까? 우리가 갔을 때는 이쪽 방향은 이쪽 방향인데 우리가 안 가본 데야? 지금 우리 다이소 갈 생각에 엄청 부풀어 있잖아. 그치? 같은 데만 돌고 있다고? 아니 우리를 건너면 돼. 이제 모든 걸 파악했습니다. 이걸 건너면 돼? 빨간 불이네. 준수야 너 더우면은 위에 거 벗어. 안 더워? 진짜? 잠깐만. 괜찮은 것 같아. 그래도 벗어. 아니 이거 벗어도. 아 엄마. 추워? 아니 이거.
줘. 아빠 여기 이따 추우면 줘 이래. 우리 이제 여기를 건너면서 꺾으라는 거야? 어떻게? 여기를 건너고 건너서 조금만 한 반 블럭짜리만 더 가서 조금 더 건너. 한 번 더 건너. 그러면 나와? 자 이렇게 여기야. 우리가 지금 요거 건널 거거든. 조금 더 걸어서 조금 한 번 더 건너. 오케이? 그래. 여기니까 여기서 계속 건널 걸으면 거고 돼? 조금 걷고 건널 거고 그 다음에 꺾어서 엄마, 요렇게 신호 가면 돼. 나오는 거는 신호만 하고 계속 쭉 걸으면 돼? 그럼 꺾을 데 없어? 왔어. 어디가? 진짜 벌써? 아니 그게 아니고. 신호가 왔어? 신호가 왔어? 아니 아직 올 때가 안 됐는데. 엄마 손잡아. 엄마 이리 손잡아라. 와. 엄마 팔 잡아. 엄마 팔. 응. 아니 아빠 벌써 신호 오면 어떡해. 아빠 저러면은 이제 사회생활 못합니다. 아빠 우리 여행 생활 못합니다. 아빠 신호가 왔대. 응. 신호가 왜 벌써 와? 오. 야, 너무 좋구나. 저거. 때문에서 지금 바람 좀 잡고. 그 정도야? 비가 지금 아니 지금 그 호텔에서 한 지가 얼마 안 됐는데 안 하고? 아니 거기서 비가 아니고. 어머. 제정신이야? 근데 지금 우리 일로 건널 거라. 일로 건너면 또 아까처럼 돼 우리. 저기서 저렇게 건너면 되잖아. 아니 일로 갈 거라. 저쪽 갈 거라. 와 오늘 아빠 큰일 났네. 아빠 앞으로 물 금지. 목말라도 물 금지. 갔다 와라. 안돼. 조지야, 너 그거는 필요 없지? 뭐야? 포켓몬빵 요즘 흔해졌잖아. 필요해. 그 다이소 1층에 포켓몬빵이 있대. 일본 포켓몬빵은 어떨까? 뭐가 있을까? 딱 한 개만 살 수 있으면 뭐 사고 싶어? 엄마 근데 그거 얼마래? 그래도 뭐 한 2,000원 하겠지? 200엔? 200엔? 엄마 가격 잘 몰라. 와 200엔. 시가 때문에 한 개밖에 없대? 아니야, 여러 종류 있을 거야. 그러면 그 종류를 전부 다 사야지. 안 되지, 그거. 조지야. 아니 엄마. 응. 엄마 나 근데 응. 나 골덕 있으니까 그냥 안 할래. 진짜? 뭐 골덕이 너의 목표였어? 아니 혹시 목표까진 아닌데 응. 골덕 이뻐. 맞아. 은근 이뻐. 근데 준수처럼 또 그런 게 중요해. 어느 정도 만족스러운 걸 엄마 그리고 골덕하고 나하고 똑같아.